안녕하세요. 오늘은 제가 선물 교환했어요. 오늘 목소리 공개할 거고요. 자, 그럼 시작할게요. 고고. 저는 선물 교환 준 땡땡이고요. 이거는 저희가 준 거예요. 맞아요. 열어주세요. 넣어드릴게요. 자, 이렇게 이거. 와, 일단은 이거 먼저 볼게요. 편지고요. 손편지네요. 저 혼자 읽어야 합니다. 그 다음에 체크리스트 볼게요. 와, 대박. 펭귄 색칠 공부. 그래. 먹거리 1, 액계통 2개, 먹거리 2개, 먹거리 2, 그 다음에 학용품, 그 다음에 액계 1개, 2개, 3개. 뭐야? 스티커랑 고무차를 한번 꺼내볼게요. 먼저 액계통 2개예요. 그죠? 네? 한 개씩 꺼내주세요. 지금까지 마시고. 그 다음에 이거는 고무차를 글씨가 아이고 초장을 하고 써가지고요. 눌러줬어요. 학용품. 아이고, 이건 뭐지? 액계. 뭔 액계야? 액계원. 펭귄. 액계 3. 그 다음에 먹거리, 과자류, 색칠공구, 그 다음에 스티커, 그 다음에 먹거리, 사탕류. 다른 건 없고요. 자, 까볼까요? 꽤 푸짐하지 않나요? 아닌가요? 네. 그러면 스티커부터 까볼게요. 네. 대박. 어디서 샀어? 이거 치킨 시켜 먹으면 줘. 진짜? 응, 이거 먹으면 여기. 멕시카나. 대박. 아빠한테 치킨 해달라고 했지? 이거 버릴까? 응. 이거 여기 공개한 것만 익혀둘게요. 그 다음에 먹거리 낫제 나중에 까요. 일단은 액견제 나중에 까고. 펭귄. 완전 소심해요. 얘 살아있습니까? 아니. 왜 소심하다고 그래요? 좀 쏘소? 완전 가격하죠. 이런 거야, 귀여워. 이거 사기 기원 아니죠? 좀 웃겼어요. 자, 다음은 학용품이요. 와, 이거 썼던 거 아니에요? 아니, 완전. 어머. 나 사겼어. 자, 썼던 거 아니죠? 네. 그렇죠? 네. 이건 썼던 건 아니에요? 뭐요? 이거요. 모르겠어요. 썼던 거 같은데 부러져 있는데. 그래? 이거는 썼던 거네. 네. 고무차를. 이거 먼저. 액계통인데, 왜 마침 액계통 많은데, 근데 씻어야 하니까 귀찮았는데. 겉도 씻어야 안 돼. 뭐야!
귀엽네. 이거 왜 담아? 몰라. 이렇게 이거 던지네. 그냥 이거 그다음에 이렇게 왜 그거 2개밖에 없대? 3개구나. 과격하시군요. 정말 썼던 거 아니군. 고무창 많으신가 봐. 아니 상공인가요? 안 알려주지. 쓴 거지. 안 썼어요. 까기만 했어요. 그쵸? 알았어요. 아, 원호원 너무 잘생겼다. 몇 개 있어요? 뭐야, 색칠 공부요? 아니야. 저기 원호원 멤버 다 있어요. 스티커요. 몇 개 있어요? 저 달력도 줘요, 달력. 원호원 달력. 저 집에 있어요. 그래서. 자도. 이거 따라 보인 거죠? 네. 귀여워. 제가 열심히 색칠해서 보여드리고. 이 친구가 그림을 참 잘 그려서. 자, 액계를 공개하겠습니다. 몇 개 먼저요? 네. 아니야. 사탕 먼저. 상유는 여기로 그냥 가세요, 여기로. 이런 거구나. 맛있게 먹을게요. 그래요. 과자류. 과자 좋아하는데. 이거 좋아해요. 이게 좋아해. 다 좋아하시구나. 다 좋아하긴 다 좋아하는데 이게 더 맛있어요. 맞아요. 그거 진짜 부러졌어. 야, 부러졌다. 아니야. 어떻게 나 그러면 안 부러졌는데. 자, 놓고. 애기 완. 포장을 제가 똥같이 해가지고. 드디어 만져보는구나. 그 느낌 진짜 좋더라고요. 솜사탕 같아요. 조금 딱딱하네 누르는데. 느낌 좋지 않아? 슬라임인 것 같아. 아니야, 원래 이거야. 진짜랑 사서 만져봐, 네가. 아무것도 추가하지 않았습니다. 전 억울합니다. 느낌이 왜 이래? 초코 냄새 난다. 초코 냄새 나는데? 아무튼 다음 걸로 넘어가죠. 초코 냄새 나는데? 너무 무서워. 기다려봐요. 그다음에 이렇게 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 참고로 다 산 거예요. 맞아요. 이 친구가 이렇게가 별투명하네. 별투명하네. 안 만졌어요. 코코 한 번 했잖아. 아니에요. 그건 진짜 그래요? 클리어는 안 만졌어요. 목숨. 어머야. 빵 끼셨어요? 아니요, 님이 막 웃기셨잖아요. 오! 분노하셨나요? 예진이죠. 사과하나고요. 폰지라고요. 네. 3. 완전 쓰리 이건 맞- 제가 좋아하는 맞지? 느낌이에요. 완전 물? 그런 느낌일 것 같아요. 완전 궁금하다. 완전 인상 버켓 치즈. 드디어. 오! 와 대박. 제가 이런 느낌을 치- 정말 좋아. 저도 치젤몬 느낌이랑 조금 비슷해? 요 액괴 막대작 갑니다. 냄새 완전 좋아. 근데 이거 뭐지? 엄청 투명투명합니다. 봐봐요. 근데 제가 화질이 너무 똥이라서 꿀? 똥. 오, 가득 찼어요 지금. 뭐가 가장 좋나요? 저는 다 좋은데 그 중에 원원이 제일 좋나요? 원어원 두 번째 먹거리가 제일 좋아요. 네, 알겠습니다. 인사를 그러면- 해주세요. 이제 마치도록 할게요. 그러면 안녕. 안녕.